안녕. 나는 아 어이없네. 오늘 할 거는 이 노트 다이소에서 산 건데 이 노트 아니 노트도 아니지 메모지. 이 메모지에는 몇 장의 메모지가 있는지 한번 세보도록 할게요. 오늘 주제는 이겁니다. 세볼게요. 이거는 뺄게요. 이거 빼고 어차피 못 쓰니까 한 장씩 세볼 건데 사실 그냥 세는 게 아니고 제 여태껏 이게 다 사용한 노트거든요. 그래서 얘기하면서 한번 넘겨볼게요. 6월달에 적은 건데 주식 내용 적은 거. 생각을 정리하라. 전날 지켰어야 했던 것들 다시 적어보자. 지지 저항 지키기. 거래량, 사람, 수익 이런 거 나와 있고, 이번 매수는 거래량 높은 거, 사람 높은 거, 등락률이 원하는 대로가 났다. 이건 잘했다. 약간 칭찬글 이렇게 나와 있고, 아무튼 한 장. 계속 주식 얘기야. 지지 받고 올라가냐, 깨고 내려가냐. 계속 일기를 적었어요. 둘, 셋. 이거 다들 알죠? 이름은 잘 모르는데 아무튼 양봉 음보 이거 검은색으로 칠해서 아마 이거 실습 시간 때 제가 간호학과 학생인데 실습 기간 때 주식 공부한다고 하라는 실습은 안 하고 이렇게 주식에 빠져 있어서 주식 공부한 거를 적어놨어요. 몇 장이었더라? 다시 처음부터. 하나, 둘, 셋, 넷. 여기 이제 네 번째는 일기 있거든요. 2월 13일 목요일 오늘의 이야기. 이거 하나만 얘기할게요. 이거 아마 실습할 때 심심해서 일기 잔뜩 적었던 것 같은데 좀 부끄러운 내용이 많을 것 같아서 일단 이거 하나만 읽으면, 어느덧 병원을 다닌 지도 9일째 이런 생각이 든다. 끌리는 사람은 어떤 사람인가? 여기 있는 사람들을 보고 데이터 수집을 해봤을 때 가장 큰 틀은 관심. 진심 어린 관심이 필요하지만 무뚝뚝해 보일 때 이런 사람들? 퇴근이다 개꿀. 문맥의 흐름이 전혀 예상 바뀐네. 그러니까 이때 한창 이제 쌤들이랑 실습생들한테 좀 잘 보이고 싶어서 적었던 내용인데, 이제 저는 무뚝뚝한 게 저희 스타일이라 생각을 하고 계속 조용히 있었거든요. 근데 이때 썰이 하나 있었어. 잠깐만. 몇 장이었지? 다시 잠깐만. 하나, 둘, 셋, 넷. 이거까지 해서 5장. 근데 이때 또 썰이 하나 있었긴 했는데, 이 썰 내용 나오면은 그때 한번 얘기해볼게요. 일단 5, 주식 얘기 6, 일기를 적은 거네. 7, 8, 여기까지 8장. 88 올림픽. 여기서 제가 항상 그 이브닝 근무라고 오후 1시부터 나가는 실습이 있어요. 그래서 밤 10시까지 하는 건데, 항상 이때 아침에 일어나서 이때 장은 9시에 열었었으니까 계속 그 전에 일어나서 계속 주식을 했었어요. 근데 거의 다 잃었었나? 아무튼 8, 9,
잠깐만, 여기 이름 금액 나오는데 10만 원 잃었었대. 와, 미쳤다. 아, 모의 투자였다. 모의 투자였대요. 자, 9, 10. 그때 또 제가 좋아하던 여자애가 있었는데 그 내용도 적혀 있네요. 연락한 거. 아, 잠깐만. 아, 자꾸 이게 빠질 때마다 이걸 까먹는데 다시 한번 세볼게요. 아, 미치겠네. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱, 여덟, 아홉, 열. 열하나, 열둘. 아, 그래서 어떻게 됐냐면 열둘. 그 걔를 1년 넘게 좋아했는데 시기상으로는 잘 안 됐어요. 그때 처음으로 진짜 오랜만에 좋아했던 여자애를 만나는 거라 그때 되게 삐걱거렸거든요. 그리고 고장도 많이 나고 해서 그때 생각하면 너무 어렸다. 아, 몇 살이냐면 지금 26인데 작년 25이었으니까 제가 또 좋아하는 거에 많이 서툽니다. 예, 12이었죠. 아무튼 13, 14, 15, 16, 17, 18. 아, 이런 그림도 그렸다. 뭐 주식 뭐 언제 사고 파냐 이런 거 적었던 것 같은데. 18? 18이었던 것 같아. 19, 20, 21, 22, 23,